హాయ్ ఫ్రెండ్స్, వీడియో స్టార్ట్ చేసే ముందు వీడియోకైనా ఒక లైక్ చేయండి. వీడియో అయితే చాలా బాగుంటుంది. ఎందుకంటే చాలామంది కూడా ఈ మధ్యకాలంలో బీడింగ్ చేద్దాం అనుకుని లవ్ బర్డ్స్ అనేది తీసుకురావడం జరుగుతుంది. అదే బజ్జీస్ అనేది. బట్ ఏంటంటే బజ్జీస్ అనేది చాలామంది బీడింగ్ అవ్వట్లేదు. చెప్పడం ఏంటంటే మనం బీడింగ్ టిప్స్ అనేది చెప్తాం. నెక్స్ట్ అంటే బీడింగ్ కూడా ఎలా చేయించాలి, నెక్స్ట్ అంటే మీరు బీడింగ్ చేసేటప్పుడు అంటే అలాంటి పేర్లు తెచ్చుకోవాలని వీడియో పూర్తిగా చెప్పడం జరుగుతుంది. ఇప్పుడైతే వీళ్ళకి తెలిపోదాం. ఫ్రెండ్స్, మీకు బీడింగ్ టిప్స్ చెప్పే ముందు ఏంటంటే నా దగ్గర ఉన్న బజ్జీస్ అనేది ఎలా బీడ్ అవుతాయో మీకు చూపిస్తాను. ఫస్ట్ ఏంటంటే ఇక్కడ ఎల్లో కలర్ వేస్తే వైట్ కలర్ అనేది బజ్జీస్ అయితే ఉన్నాయి మన దగ్గర అనేది. పేరు అనేది మీకు చూస్తారు కదండి. ఆల్రెడీ ఈ మేల్ ఫీమేల్ అనేది పాట్ సెలెక్ట్ చేసేసుకున్నాయి. ఆల్రెడీ చూస్తున్నారు కదండి, ఈ మేల్ అనేది కిందకి దిగిపోయింది, ఫీమేల్ అనేది పాట్ నుంచి బయటకు వస్తుంది. వైట్ కలర్ వచ్చి ఫీమేల్ అండి,